잠시 후 우회전입니다. 자장나무 닮고 귀엽네. 근데 뭔가 맛있을 것 같긴 해. 야, 너 패딩 안 입어? 밥 먹고 나서 차 들를 거 아니야? 뭐야? 입구 어디야? 바보 아니야? 아 진짜 벌써 힘든데? 아 귀여워. 아 여기 자작나무네. 와우. 아 숨 차다. 속삭이는 자작나무 숲. 안고쳐. 보여. 제가 투숙할 곳은 여기 돌계단 내려가서 저기 밑에 있는 룸 5입니다. 안녕. 너 왜 왔어? 아 귀여워. 어머. 안녕. 어머. 얘 자리 잡은 거 보여? 어? 얘 자리 잡고 앉은 거 보여? 얘도. 귀엽다. 여기로 들어오면 안 돼. 안녕. 진짜 깜깜하다. 아침에 여기서 커피를 한 잔 먹고 좋았어. 뭔가 오늘 우리밖에 없는 것 같은데 이 펜션에. 오, 맛있겠다. 오늘의 와인. 맛있겠다. 먹자. 준비됐어. 난 준비됐어. 오. 둘 다 딱. 먼저 먹어봐. 빨리 오늘 먹어. 아 먼저 먹어봐. 빨리 먹어. 너 먹는 거 보고 싶어. 나 먹을게. 맛있어? 오빠지. 진짜 맛있어. 음.
대한민국 파이팅. 먹어볼까요? 잘 먹겠습니다. 아 제발. 와, 잘 잤다. 어제는 그렇게 별이 쏟아지더니 아침에 커피 한잔 하고 강아지들 어디 갔지?